కొన్ని దినాలు ఉపవాసం ఉండి లేచి మళ్ళీ తిరిగి డ్యూటీలోకి వెళ్ళిన తర్వాత రాజు అడిగాడు ఏమనంటే, నెహెమ్యా, నీకు ఎలాంటి వ్యాధి లేదు, కానీ నువ్వెందుకో కొంచెం విచారంగా ఉన్నట్లుగా అనిపిస్తున్నావే, నీ హృదయంలో ఏదో వేదన ఉన్నట్లు అనిపిస్తుంది నాకు అని రాజు అడిగినప్పుడు, అప్పుడు నెహెమ్యా ఒక మంచి మాట రాజుకి సెలవిస్తాడు. ఏమనంటే, పితరుల సమాధులుండి పట్టణము పాడైపోయి ఉంటే నేను ఎలాగ సంతోషంగా ఉండగలను రాజా, నేను ఎలాగ సంతోషంగా భోజనం చేయగలను, నా జనులందరూ బాధపడతా ఉంటే నేను సంతోషంగా ఉండలేను కదా అని రాజుకి మనవి చేసినట్లుగా కనిపిస్తుంది. అంటే ఇక్కడ నెహెమ్యా యొక్క భారాన్ని మనం గమనించాలి. ఈరోజు క్రైస్తవులంగా మనకి ఈ భారం లేదు. మన అనుకున్నవారు, మన రక్త సంబంధికులు అనుకున్నవారు చాలామంది ఇంకా సాతాను కబంధ హస్తాల్లో నలిగిపోతూ పాప జీవితంలో జీవిస్తూ ఉంటే, కానీ నువ్వు నేను సుఖ సంతోషాలతో మన భోగ్యతలు చూసుకుంటూ ప్రశాంతంగా హ్యాపీగా మనం గడిపేస్తూ ఉన్నాం. కానీ నెహెమ్యా అలాగ లేడు ప్రియులారా. తన వారు అనుకున్న వారందరూ ఇబ్బంది